이렇게 F1 벨기에 그랑프리 리뷰는 대략 마쳤고요. F1 잡학사전 여름방학을 맞이해서 올해 여러분들이 살펴볼 수도 있는 잡학사전을 준비했습니다. 특별한 잡학사전 시리즈물입니다. 시리즈물 그랑프리 명가 열전. 제목을 한번 붙여봤는데 약간 좀 오글오글하다. F1 팀을 다루는 건데요. 명팀을 다루는 겁니다. 명팀, 어떤 팀을 제가 1회에 골랐냐면 윌리엄스입니다. 왜 윌리엄스를 골랐을지 짐작이 살짝 되시죠? 윌리엄스를 간단하게 윌리엄스의 역사를 정리를 해보겠습니다. 왜 사인스는 만년 꼴찌팀에 가나요? 최근에 보신 분들은 그렇게 느끼실 수 있잖아요. 그런 팀이 아니라는 거죠. 최근엔 만년 꼴찌팀 맞는데 부활하면 정말 명가 근본 팀이다. 자, 윌리엄스 로고입니다. 현재 사용하고 있는 로고고요. 이런 윌리엄스 레이싱이라는 타이포와 함께 사용합니다. 이걸 로고로 쓰기도 합니다. 명암 반대로 할 수 있고요. 이렇게 파란색을 기본으로 깔고 있고요. 윌리엄스를 흔히 사람들이 그로브 팀이라고 부릅니다. 그로브 팀. 그로브, 이런 철자입니다. G-R-O-V-E. 네. 글로브 아닙니다. G-L-O 아니고요. 사랑과 관계없습니다. 그로브. 이거는 지명입니다. 윌리엄스의 본부가 있는 지명. 처음에는 여기가 아니었지만 이제 그로브 간지 꽤 됐죠. 그래서 그로브 팀은 윌리엄스를 일컫는 말입니다. 알아두시면 일생에 도움이 될 거예요. 잡학사전이죠. 네, 꼭 알아야 되는 건 아닌데 알면 일생에 도움이 되는 잡학 그로브. 어딨냐? 짜잔. 잉글랜드입니다. 잉글랜드 지도를 가져왔어요. 자, 이제 저쪽 스코틀랜드 빼고 북아일랜드 뭐 빼고 웨일즈 여기 있지만 여기 잉글랜드를 중심으로 봤을 때 그로브라는 지명이 이렇게 두 개가 있습니다만 여기입니다. 이 그로브입니다. 요 그로브. 자, 뭔가요? 런던에서 서쪽이고 이 버밍엄 케임브리지 이렇게 하면 여기 노팅엄셔 막 이런 게 있는 데 있죠. 요쪽 코벤트리 있고 코벤트리 있는 요 근처에 실버스톤이 있어요. 그래서 실버스톤에서 이렇게 남쪽으로 내려오는 쪽에 있는 겁니다. 자, 어쨌든 윌리엄스는 저기 있다. 그로브 시에서는 약간 북쪽에 있습니다. 윌리엄스 시 외곽. 사실 시경계를 벗어나요. 하지만 그로브라고 부릅니다. 자, 연도별로 이제 보겠습니다. 이제 처음 기억해야 될 연도는 1966년인데요. 1966년에 누가? 이분이 프랭크 윌리엄스입니다. 1942년에 태어나신 분이고 66년이라 그랬잖아요. 몇 살인가요? 24살입니다. 프랭크 윌리엄스가 24살 때 처음으로 팀을 만듭니다. 예. 그래서 윌리엄스입니다. 이 윌리엄스 프랭크 윌리엄스이기 때문에 차 이름을 FW로 쓰죠. FW 프랭크 윌리엄스입니다. 실제로 처음 만든 팀 이름은 프랭크 윌리엄스 레이싱 카스입니다. 프랭크 윌리엄스 레이싱 카라는 팀은 현재 윌리엄스의 물리적인 조상이 되는 팀이 아닙니다. 그래서 이거 플레임이라고 외우시면 안 되고요. 아닙니다. 네, 24세 사진은 아닙니다. 당연히. 그때 만들었다는 거고, 프랭크 윌리엄스 레이싱카를 이제 만들게 되는데, 이때는 커스터머 팀이에요. 뭔 얘기냐면 차를 사서 썼죠. 아니면은 좀 이렇게 약간 주문 제작 수준. 어쨌든 직접 만드는 건 아니었어요. 그래서 여러 가지 차들을 쓰기도 하고, 그 중에 이제 차 아이소 말보로 해가지고, 프랭크 윌리엄스 이름 따서 차 이름을 FW라고 붙이기도 했어요. 그러나 제대로 잘하지는 못하다가 이제 1969년쯤에 F1에 어떻게든 가볼까? 라는 생각을 하게 됩니다. 자, 하지만 이거 바로 넘어가겠습니까? 1976년쯤까지 성적이 그렇게 나쁘진 않았지만 이게 문제예요. 이거 돈. 처음부터 이 팀은 문제였던 게 뭐냐면 프랭크 윌리엄스가 좋게 말하면 F1의 전설을 만든 사람이고 정말 전설적인 팀 오너고 팀의 창립자고 레전드이자고 영웅이고 정말 대단한 사람이지만 당시 주변 사람과 가족의 기준으로 봤을 때는 사기꾼이에요. 내가 이걸 이렇게 할 수 있을 테니까 돈 좀 땡겨줘라 해서 그게 안 돼.
말아먹어. 그러면 내가 다음에 뭘 해서 갚아줄게라고 일단 던지고 나서 그걸 하는데 그게 안 돼. 이걸 세자로 사기꾼이라 그러잖아요. 예, 이거에 관련된 얘기를 보시려면 윌리엄스라는 다큐멘터리를 보시기를 추천드리고요. 그래서 이제 와이프가 얼마나 고생을 했겠습니까? 그 가족이 얼마나 고생을 했겠습니까? 이 당시뿐만 아니라 이로부터 약 한 20년 동안은 F1이 좀 가족의 어떤 가내 수공업 같은 그런 식으로 돌아가는 구조였어요. 경영 구조가. 예, 그랬기 때문에 가족들이 개고생을 하죠. 그러면 어쨌든 그러다가 76년에 훌륭한 사업가가 등장을 하면서 재정적인 백업을 해줍니다. 그래서 프랭크 윌리엄스 레이싱카가 살아나려고 그래요. 그 사람이 누구냐? 월터 울프라는 사람입니다. 캐나다 사람입니다. 캐나다에 돈 많은 사람이 F1에 투자를 한다라는 거에 대해 좋게 보는 사람도 있고 나쁘게 보는 사람도 있는데, 이제 월터 울프는 꼭 나쁜 것도 아니고 좋은 것도 아니고 이제 울프라는 F1 팀이 탄생을 하게 돼요. 근데 원래 처음에는 윌리엄스 울프가 되려고 그랬죠. 저 윌리엄스의 팀을 사가지고 하려고 했는데, 1977년에 울프가 그 팀에서 윌리엄스를 내보냅니다. 문자 그대로 윌리엄스 없는 윌리엄스 팀이 돼요. 그래서 팀 이름을 아예 울프로 바꿔버리죠. 그래서 플랭크 윌리엄스 레이싱카에서 윌리엄스가 쫓겨난 셈이 되죠. 아, 이 얘기 어디서 많이 봤는데? 그렇습니다. 엔초 페라리가 알파로메오에서 나와서 페라리 이름을 못 쓰게 되는 막 그런 스토리가 있었는데, 윌리엄스 이름을 못 쓰게 하진 않았어요. 울프는 그렇게 나쁜 사람은 아닙니다. 그래서 실제로 차도 잘 만들었고, 하비 포스레이트 데려오고, 조디 식터 데려와서 우승도 여러 번 하고, 이제 결국은 79년까지 하고 철수하면서 마지막, 제임스 헌트의 마지막 팀이 되고, 그 인력들이 페라리로 흡수가 되는, 뭐 그런 스토리로 가는데, 어쨌든 77년에 팀이 없어진 프랭크 윌리엄스에게 그 프랭크 윌리엄스 레이싱카 때부터 도와준 엔지니어, 이분이 또 중요합니다. 윌리엄스는 두 명의 공동 창업주가 있습니다. 그 중에 한 명이 패트릭 캐드입니다. 좀 전에 나왔던 분, 프랭크 윌리엄스가 왼쪽에 있죠. 그러니까 오른쪽에 있는 분이 패트릭 헤드입니다. 헤드가 좀 커 보이죠. 네, 훌륭하신 분입니다. 이거 농담을 한 거지만, 자, 패트릭 캐드 생존에 계시고요. 네, 패트릭 캐드가 정말 중요한 사람입니다. F1 역사상 최고의 엔지니어 중에 하나로도 꼽는 사람이에요. 그런데 약간 엔지니어이자 관리자 역할까지 같이 했기 때문에 정말 대단한 사람입니다. 초창기 윌리엄스 차는 그냥 혼자 한 건 아니지만 거의 다 이끈, 디자인을 이끈 사람이고, 엄청난 인재를 알아보고 데려와가지고 자기랑 같이 팀을 만들어서 일하게 만든 사람이 패트릭 헤드입니다. 그 능력이 대단한 거죠. 그래서 윌리엄스 그랑프리 엔지니어링이라는 법인이 생깁니다. 이게 현재의 윌리엄스입니다. 그래서 현재의 윌리엄스는 이 팀입니다. 이게 1977년에 생긴 거고요. 컨스트럭터 윌리엄스는 1978년에 생깁니다. 아니, 이게 물리적으로 뿔이 맞다면서 컨스트럭터는 78년은 또 뭐냐? 77년엔 아직 패트릭 헤드가 만든 차가 없어서 사서 썼습니다. 그래서 77년에 남의 차를 썼고 78년에 직접 만들어요. 그래서 1978년에 만든 차가 뭐냐? 윌리엄스 FW06. 처음 만들었는데 6번이에요. 이게 사실 이전에 역사가 있었죠. 네, 이전에 역사가 있어서 처음 만들었는데 6번입니다. 이 차는 이제 78년에서 79년 중반까지 활약을 하게 되고, 시작부터 좋았습니다. 패트릭 헤드 대단하다니까요. 자, 그리고 1980년, 사실은 79년부터 나온 차인데 문제의 이 차가 나오죠. 여기 좀 눈여겨볼 게 좀 몇 개 있죠. TAG, 태그 호이어의 그 태그가 맞는데, 이때는 호이어와는 아무 관계없는 태그고, 지금도 이제 그게 좀 이렇게 분리가 돼 있잖아요, 이름상. 근데 그 태그는 맞아요. 예, 테크니컬 아방가르드 그룹 하는 자, TAG입니다. 어쨌든 윌리엄스 FW07이 나오면서 얘네가 최강의 차가 됩니다. 두 번째 차인데 엄청나죠? 두 번째 차로 F1 최강의 차를 만들어내요. 누가? 패트릭 헤드가. 그래서 80년에 최초의 챔피언 타이틀을 차지합니다. 그러니까 윌리엄스 FW07은 윌리엄스의 첫 우승, 첫 챔피언을 다 한 차예요. 난리 났죠? 와, 차 두 번째 만들어가지고 이게 말이 되나 싶은
그런 팀입니다. 그래서 이때부터 전설이 된 거죠. 그런데 문제가 생겼죠. 1982년에 아까 제가 브라질 그랑프리 얘기하면서 실격 얘기 때 윌리엄스 얘기했죠. 2차입니다. 그때도. 자, 그 컨스트럭터들이 개고생을 하던 시절. 매뉴팩처러의 횡포. 그래서 피사 포카워라는 전쟁을 하던 시절. 왜 전쟁이라는 표현을 이 공식 역사에도 써요. 그 정도로 진짜 전쟁을 했습니다. 너 죽고 나 살자 한 거예요. 그때는. 예, 너 죽고 나 살자를 하던 시절이라 거기에 밀려서 고생을 하다가 터보 엔진이 있으면은 다 문제가 해결되잖아요. 그래서 터보 엔진을 받습니다. 그래서 윌리엄스의 터보 엔진은 빛을 발하게 되는데 잘했어요. 잘하다가 이제 챔피언 타이틀을 86년, 87년에 가져가게 됩니다. 그리고 윌리엄스 FW11 이 차가 이제 넬슨 피케의 세 번째 챔피언 타이틀을 가져다 준 차이기도 하고 윌리엄스 혼다 엔진 공급자로 명성을 떨친 혼다가 들어왔죠. 그 차인데 이 차가 또 아실지 모르겠지만 아마 어설프게 아신 분들은 모르실 거예요. F1에 액티브 서스펜션을 처음 실전 투입해서 챔피언 타이틀까지 차지한 게 FW11B 1987년도 차입니다. 액티브 서스펜션 하면 FW14B 1992년 생각하시는 분이 많은데 1987년에 이미 한번 해먹었어요. 프랭크 더니 그게 이때입니다. 깊이 아시는 분들은 알고 어설프게 아시는 분들은 FW14B만 아실 거예요. 액티브 서스펜션 하면. 그런데 굉장히 오래된 기술이다. 기술 자체는. 이렇게 기억을 하시면 되겠고 윌리엄스 혼다가 맹위를 떨치다가 혼다가 배신 때리고 맥라렌한테 가죠. 그래서 윌리엄스는 엔진을 못 쓰게 됩니다. 그랬다가 새로운 파트너를 만나고 92년에 챔피언에 복귀하죠. 새 파트너 누구? 르노. 이게 문제의 그 차죠. 액티브 서스펜션도 있는 차. 르노. 이 윌리엄스 르노의 시작을 알린 차입니다. 그러니까 요즘 뭐 메르세데스 강점기, 레드불 강점기 하는데 이때가 거의 윌리엄스 르노 강점기입니다. 윌리엄스 르노 강점기의 시작을 알리는 그런 차인데 중간에 이제 잠깐 뭐 베네통도 뭐 나오고 해서 숨 돌릴 틈은 있지만 경기 자체의 분위기는 비슷했다. 이 강점기들이랑. 자, 그리고 1997년 윌리엄스 르노의 마지막 위닝카 FW19가 나옵니다. 그리고 바꿔서 말하면 뭔가요? 마지막 챔피언십 위닝카입니다. 자, 이제 윌리엄스를 요즘 사람들이 강팀으로 안 치는 이유가 챔피언 타이틀 차지한 지가 27년이나 돼버렸기 때문입니다. 너무 오래됐다. 27년은 좀 심했다. 사실 근데 그렇게 따지면 페라리도 드라이버 챔피언 한 지 17년 됐죠. 오래됐습니다. 다들. 여기 27년 된 것만 문제가 아니에요. 자, 어쨌든 그리고 2005년 르노가 철수를 하면서 또 엔진 없는 팀이 돼서 개고생하던 윌리엄스를 BMW가 구제해줍니다. 그래서 마지막 불꽃을 태우죠. 윌리엄스 BMW. 그러다가 2005년 윌리엄스의 마지막 위닝카 FW27 윌리엄스 BMW 윌리엄스 BMW의 마지막 위닝카입니다. 2004년에 있었고 그게 FW26이고 이건 위닝카는 아니에요. 27년에 우승을 못했나? 했나? 기억이 갑자기 안 나네. 하여튼 그런데 여기 재밌는 걸 제가 가져왔습니다. 베텔입니다. 이게 뭔가요? 자, 이때는 무제한 테스트를 하던 시절이죠. 그래서 어린 친구들한테 테스트 기회를 실전하는 차로 실제 데이터를 수집하면서 했어요. 그래서 이게 F1 데뷔 2년 전에 F1 데뷔 1년 전에 테스트를 했습니다. 왜? BMW 포뮬러 BMW를 타던 베텔이니까 윌리엄스 BMW를 탄 거죠. 그런데 이게 BMW 윌리엄스가 마지막 해고 빠이빠이 하죠. 그리고 왜 윌리엄스가 어려워졌는지가 나옵니다. 윌리엄스가 어려워진 거에 제일 근본적인 원인은 시작이 어려웠던 것도 돈인데 이렇게 몰락을 겪은 것도 돈이에요. 돈이 된 이유는 이 차에 잘 나와 있습니다. 여기 타이틀 스폰서가 뭔가요? HP죠. 그리고 메인 스폰서에 RBS가 들어와 있죠. IT나 금융기관 등
비교적 이미지가 나쁘지 않은, 사회적으로 문제가 되지 않을 만한 스폰서를 가져오면서 돈이 확 줄어든 거죠. 뭔 소리냐? 이전 여기 돈이 많이 들어오는 데가 어디 있어요? 저기 거의 뭐 무한대로 돈이 들어오던 담배 회사들, 술 회사들, 이거를 끄는 거예요. 아까 그림만 봐도 무슨 뭐 카멜도 있고 로트만도 있고 다 담배잖아요. 그 로트만을 버리면서 담배 돈을 안 받겠다고 스스로 경제적으로 어려워지기를 택하니까 차가 느려지기 시작한 거죠. 엔진도 떠나고 그러니까 엔진도 없고 돈도 없고 그렇습니다. 자, 먼저 이 길을 갔죠. 다른 팀들은 이제 나중에 어려움을 겪지만 먼저 어려움을 겪은 데는 어려움이 누적이 되죠. 그래서 점점 밀리는 겁니다. 자, 그리고 2012년 PDVSA에서 눈길이 오시겠지만 이거 아시는 분들 아시죠? 베네수엘라의 석유 회사입니다. 이 드라이버 누군가요? 파스토르 말도나도. 예, 파스토르 말도나도. 이게 왜 유명하냐? 윌리엄스의 마지막 위닝카입니다. 윌리엄스의 마지막 위닝카입니다. 이 차가 스텝트 노즈. 아, 잘생겼다. 아름답네요. 정말 보기 좋네요. 자, 스텝트 노즈의 FW34. 네, FW34가 이 윌리엄스의 마지막 위닝카인데 마지막 위닝 드라이버 파스토르 말도나도입니다. 네, 엄청 중요하죠. 이게 바로 윌리엄스가 마지막으로 빛났던 장면이 되겠습니다. 근데 사실 저 때도 굉장히 힘든 상황인데 말도나도가 정말 말도 안 되는 우승을 만들어냈던 겁니다. 그러나 말도나도도 문제 많은 드라이버 맞아요. 이 친구는 실제 문제가 좀 있는 드라이버가 맞지만 그래도 긍정적인 면을 너무 사람들이 안 봐주기는 했다라는 생각이 드는 친구입니다. 긍정적인 면이 꽤 있는 드라이버였어요. 그리고 솔직히 빠르긴 빨랐습니다. 여러 문제를 포함해서 빨랐죠. 네, 여러 문제가 있다고 비판받는 드라이버 중에 제일 빨랐습니다. 제가 보기엔 말도나도가. 그랬고요. 자, 윌리엄스의 지금까지 기록은 47시즌 동안 달렸습니다. 하스가요, 다음 시즌이 10시즌째입니다. 10시즌째. 여기는 47시즌째. 요게 아까 물리적으로 연결 안 된 역사는 뺀 겁니다. 뺀 거고요. 윌리엄스 그랑프리 엔지니어링만 친 거예요. 그게 47시즌이에요. 그래서 817경기에 엔트리를 했고요. 9번의 컨스트럭터 챔피언, 7번의 드라이버 챔피언, 그리고 우승 횟수가 114승. 야, 이게 해밀턴이 105승을 한 걸 보여주고 이걸 보여주니까 별로 안 많아 보이는 게 엄청 많은 겁니다. 엄청 많은 거예요. 해밀턴이나 이런 드라이버들의 승리가 너무 많은 거지 이게 적은 게 아닙니다. 114승, 엄청난 역사를 가지고 있는 팀입니다. 승률이 15%예요. 예. 8경기 하면 1경기 우승하는 팀입니다. 그냥. 요즘 안 그래서 탈이지. 자, 그리고 윌리엄스를 얘기할 때 이 수많은 엔진 공급자들과의 협업을 얘기 안 할 수가 없습니다. 윌리엄스, 포드, 저때 포드는 좀 많이 공급했기 때문에 좀 덜하긴 해요. 저게 포드 코스워스 DFV 엔진을 말하는 거고요. 그 다음 혼다가 팩토리 팀이 아닌 엔진 공급자로 처음으로 빛났던 것이 윌리엄스 혼다입니다. 처음 공급한 건 아니기 때문에 최초라고 할 수는 없는데 어쨌든 처음으로 우승하고 챔피언 따고 했던 게 윌리엄스 혼다. 그 다음 르노가 자신의 팩토리 팀이 아니라 또 엔진 공급해서 우승하고 챔피언 따고 했던 처음이 또 윌리엄스 르노예요. 그리고 또 이제 개고생 하다가 무슨 뭐 메카크롬 엔진 쓰고 하다가 윌리엄스 BMW, 심지어 윌리엄스 BMW는 르망 우승한 다음에 F1 우승까지 했죠. 르망 24시간 우승도 했어요. 협업을 해서 1999년에. 정말 전설 그 자체입니다. F1만 잘하는 게 아니라 르망 24시간까지. 그리고 토요타의 엔진을 공급받아가지고 잠시 동안 빛났던 것도 있고, 현재의 윌리엄스 메르세데스는 처음 윌리엄스 메르세데스가 된 2014, 15, 16 시즌은 강했어요. 그렇습니다. 이 독립팀의 비애를 겪느라 이 돈 많은 애들이 다른 친구랑 계약 맺는 순간 몰락의 길로 빠지었다가 간신히 살아났다가 반복했지만 어쨌든 그럼에도 불구하고 여러 번 오뚜기처럼 일어났다. 그리고 이 위대한 드라이버들, 이 드라이버들이 모두 윌리엄스 소속으로 뛰었 것뿐만 아니라 챔피언이 된 드라이버들입니다. 알란 존스,
케케 로스버그, 넬슨 피케, 나이젤 만셀, 알란 프로스트, 데이먼 힐, 자크 빌러브 모두 거의 전설이라고 불리는 굉장히 중요한 드라이버들이죠. F1 역사에서. 그리고 챔피언은 안 됐지만 유명한 드라이버들 중에서 여기 쓴 드라이버는 모두 윌리엄스로 F1 데뷔를 한 드라이버들입니다. 데이비 쿨사드 인터뷰에서 보셨죠? 자주 보시는 데이비 쿨사드, 후안 파블로 몬토야, 윌리엄스가 데뷔입니다. 무려. 니코 로스버그도 윌리엄스에서 데뷔했습니다. 그리고 니코 후켄버그도 윌리엄스에서 데뷔했습니다. 파스토르 말도나도도 윌리엄스에서 데뷔했고요. 발테리 보타스도, 랜스 스트롤도, 조지 러셀도 모두 윌리엄스에서 F1 데뷔를 했습니다. 윌리엄스가 이런 곳입니다. 현역만 3명이죠. 4명이죠. 현역만 4명. 자, 그리고 유명한 엔지니어들이 여길 거쳐갑니다. 액티브 서스펜션의 프랭크 더니, 얼마 전까지 F1 이끌던 로스 브런, 그 다음 에드리언 뉴이는 데뷔를 했다는 건 아닙니다. 이 사람들이 데뷔를 했다는 건 아니고 거쳐간 건데, 제일 빛났던 장면, 로스 브런은 F1과 인연을 맺은 것 자체가 윌리엄스고, 에드리언 뉴이도 마치 레이튼하우스에 있을 때는 빛을 못 보다가 패트릭 헤드 밑에서 빛을 봤죠. 제프 윌리스는 CFD를 F1에 처음 도입해서 제대로 사용한 사람이 제프 윌리스입니다. 레드불이 베텔 4연승 할 때 에어로다이나믹 치프입니다. 제프 윌리스가. 엄청나죠? 패디로 메르세데스 강점기 시작 때, 메르세데스 강점기 초반 3년 동안 테크니컬 디렉터입니다. 자, 어마어마한 라인업입니다. 샘 마이클, 1998년 벨기에 그랑프리 랄프 슈마어에게 팀오더 날린 그 레이스 엔지니어죠. 그리고 최연소 테크니컬 디렉터 타이틀을 달았었어요. 물론 저 아저씨가 이제 최연소 테크니컬 디렉터 달고 윌리엄스가 몰락의 길을 걸었다는 안 좋은 역사가 있고요. 현재 테크니컬 디렉터가 아니라 CTO를 맡은 팻 프라이도 F1에서 잔뼈가 굵은 사람인데 어쨌든 윌리엄스를 거친 엔지니어가 됐죠, 이제. 자, 이것이 월드 컨스트럭터 챔피언십에서 윌리엄스의 시즌별 순위입니다. 맨 위가 챔피언. 그리고 10등까지 표시하고 있죠. 윌리엄스의 흐름. 왜 명가 열전이라고 하는가? 명가 맞죠? 명가입니다. 더 없는 명가죠. 이때 최강팀이죠. 이 최강. 여기가 가슴이 아프다. 이게 부활을 하려고, 이게 부활을 하려고 했던 윌리엄스 메르세데스 시절입니다. 요게 윌리엄스 BMW고요. 윌리엄스 르노, 윌리엄스 혼다입니다. 윌리엄스 포드. 이게 엔진이 제대로 밀었을 때, 여기는 이제 포드가 밀어준 건 아니고 다 포드를 쓰던 때라 그렇고, 이거 윌리엄스 혼다. 이거는 윌리엄스 르노, 윌리엄스 BMW. 이때 될 뻔했죠. 챔피언. 윌리엄스 메르세데스. 그리고 지금도 윌리엄스 메르세데스. 그렇습니다. 그리고 시즌별 우승 횟수를 보면, 이 보세요. 이 한 시즌에 12승씩, 이 10승씩 해먹는 팀이었어요. 이게 뭡니까? 이게 강점기죠. 이때는 심지어 경기가 16경기, 17경기 할 때예요. 지금처럼 24경기가 아닙니다. 이런 팀이 이렇게 됐습니다. 안타깝다. 그래서 이걸 보고 명가라고 하는 겁니다. 지금은 아니죠. 하지만 부활하려고 하고 있죠. 왜? 돈이 들어왔거든요. 이제 드라이버 돈 받아가지고 굴리는 팀이 아니게 됐기 때문에 드라이버 라인업을 계속 2명을 페이 드라이버로, 그러니까 한 명은 최소한 엔진값을 데려올 수 있는 메르세데스가 찍은 드라이버를 쓴다든가, 레드불에서 돈 받고 뭐 이렇게 드라이버를 태워준다든가 막 이런 거를 했다면 이제 아니죠. 이제 아닙니다. 그래서 둘 다 제대로 된 드라이버를 쓰게 된 거는 돈이 생겼기 때문이다. 정말 오랜만이다. 이때 이후로 드라이버 라인업에 돈 걱정을 안 한 처음이 아닌가 싶습니다. 그래서 나아질 수도 있다. 2026년엔. 그것이 제가 얘기한, 지금은 몰락한 명가가 되었지만 분명한 F1의 근본팀인 윌리엄스의 짤막한 역사였습니다. F1 잡학사전
여기까지 오늘 순서를 마치겠고요.